꿀과 이것의 황금조합. 이 한 스푼이면 기침관절염 걱정 끝. 여러분, 자기 전에 꿀 한 스푼이 기적같은 변화를 가져올 수 있다는 사실 알고 계셨나요? 꿀은 단순한 단맛이 아닙니다. 몸속 세포를 깨우고 면역력을 폭발적으로 끌어올리는 자연의 슈퍼푸드입니다. 고대 이집트에서부터 지금까지 수천 년 동안 변하지 않는 유일한 식품으로 꿀은 상처 치유부터 항암 효과까지 그 진가를 인정받아왔습니다. 오늘 영상에서는 꿀 한 스푼으로 건강을 지키는 놀라운 비밀과 꿀을 제대로 섭취해야만 하는 이유, 그리고 꿀과 함께 먹으면 보약이 되는 조합까지 모두 알려드립니다. 꿀을 어떻게 먹느냐에 따라 당신의 건강이 완전히 바뀔 수 있습니다. 지금 바로 확인하세요. 그리고 구독과 좋아요는 건강한 당신의 첫걸음입니다. 꿀의 주요 효능. 꿀은 천연 당분인 포도당과 과당을 비롯해 비타민, 미네랄, 아미노산, 항산화 성분이 풍부한 자연의 건강식품입니다. 면역력 강화, 소화기 건강 개선, 심혈관 질환 예방, 피부 재생 등 다양한 효능을 제공합니다. 꿀의 강력한 항염 및 항균 작용은 염증을 억제하고 감염을 예방하며 상처 치유에도 효과적입니다. 장내 유익균의 성장을 돕는 프리바이오틱 성분은 소화기 건강을 개선하고 변비를 예방하는 데 도움을 줍니다. 심혈관 건강 측면에서는 나쁜 LDL 콜레스테롤 수치를 낮추고 혈관 내 염증을 줄이며 동맥경화를 예방합니다. 꿀에 포함된 칼륨은 혈압을 안정적으로 유지해 심혈관 질환 위험을 줄이는 데 기여합니다. 또한 천연 당분은 빠르게 에너지를 공급하며 설탕과 달리 혈당 변동을 완화해 피로 회복과 혈당 관리에도 유익합니다. 꿀은 피부 건강에도 긍정적인 영향을 미칩니다. 항산화 및 항염 효과로 피부 세포를 재생시키고 보습 효과를 제공하며 여드름과 피부 염증을 완화합니다. 특히 꿀의 플라보노이드와 폴리페놀은 세포 손상을 방지하고 노화를 늦추는 데 도움을 줍니다. 이처럼 꿀은 면역력, 소화기 건강, 심혈관 건강, 피부 개선 등 전반적인 건강에 이로운 식품입니다. 하지만 과도한 섭취는 혈당 상승이나 체중 증가로 이어질 수 있으므로 하루 한두 스푼 정도의 적정량을 섭취하는 것이 좋습니다. 꾸준히 꿀을 섭취하면 몸의 변화를 분명히 느낄 수 있을 것입니다. 꿀의 놀라운 항암 효과와 소화기 건강. 꿀은 항암 효과와 소화기 건강에 탁월한 효능을 가진 천연 식품입니다. 꿀 속 플라보노이드와 폴리페놀 같은 항산화 성분은 암세포 성장을 억제하고 활성산소를 제거합니다. 밤꿀은 염증을 줄이고 암세포의 성장을 억제하며 위암, 유방암, 대장암 등 다양한 암세포의 사멸을 유도하는 효과가 있습니다. 아카시아 꿀은 헬리코박터균 억제와 위 점막 보호를 통해 위염과 위궤양 예방에 도움을 줍니다. 소화기 건강 측면에서 꿀은 장내 유익균의 성장을 촉진하는 올리고당을 포함해 장 운동을 활발히 하고 변비를 예방합니다. 프리바이오틱 성분은 장내 균형을 유지하며 소화 불량과 설사를 완화합니다. 또한 꿀은 위산 중화를 돕고 위벽을 보호하여 위산 역류와 같은 문제를 완화합니다. 꾸준히 꿀을 섭취하면 암 예방과 소화기 건강 개선에 큰 도움을 줄 수 있습니다. 적절한 양을 섭취해 꿀의 놀라운 효과를 경험해보세요. 구강 건강에 좋은 꿀. 꿀은 구강 건강을 개선하는 데 탁월한 효과를 가진 자연식품입니다. 항균, 항염 작용이 강력한 꿀은 치아와 잇몸을 보호하고 입냄새를 제거하며 구강 내 세균 성장을 억제하는 데 도움을 줍니다. 특히 마누카 꿀은 뛰어난 항균 효과로 구강 내 병원균의 성장을 억제하고 염증을 완화하는 데 효과적입니다. 연구에 따르면 마누카 꿀은 구내염, 치은염, 구강궤양 치료에 긍정적인 영향을 미치며 상처 치유 속도를 높이고 통증을 줄이는 데 도움을 줍니다. 꿀의 항산화 성분은 구강 내 산화 스트레스를 줄여 치아와 잇몸의 노화를 방지합니다. 또한 꿀은 구강 내 유익균의 균형을 유지하며 유해 세균으로부터 잇몸을 보호합니다. 입냄새 문제를 겪는 사람에게는 저녁에 꿀을 한 스푼 섭취하는 것이 큰 효과를 볼 수 있는 간단한 방법입니다. 꿀은 입안에서 세균의 활동을 억제하여 입냄새를 줄이고 밤사이 구강 환경을 깨끗하게 유지합니다. 특히 꿀을 국소적으로 사용하면 구강 내 염증이나 상처를 완화할 수 있습니다. 꿀을 구내염 부위에 직접 바르면 항염 작용으로 염증을 진정시키고 통증을 줄일 수 있습니다. 이와 함께 꿀에 포함된 플라보노이드와 폴리페놀 성분은 구강 내 세균 성장을 억제하며 치아의 보호막 역할을 해 충치 예방에도 기여합니다. 또한 꿀은 일반적인 설탕과 달리 치아 건강을 해치지 않는 자연 당분으로 적절히 섭취하면 구강 건강을 유지하는 데 유익합니다. 단, 꿀 섭취 후에는 물로 입을 헹구어 당분이 구강 내 남지 않도록 관리하는 것이 중요합니다. 꿀은 단순한 감미료를 넘어 구강 건강을 개선하는 강력한 도우미로 활용될 수 있습니다. 꾸준히 꿀을 섭취하거나 국소적으로 사용하여 치아와 잇몸 건강을 지키는 데 도움을 받아보세요. 당뇨 환자도 먹을 수 있는 천연 단맛, 꿀. 꿀은 당뇨 환자도 비교적 안전하게 섭취할 수 있는 천연 단맛의 식품으로 주목받고 있습니다. 설탕과는 달리 꿀은 혈당 지수가 상대적으로 낮아 45에서 64 사이 혈당 급등을 방지하는 데 도움이 됩니다. 꿀의 주성분은 포도당과 과당으로 소화 과정 없이 곧바로 흡수되어
에너지를 빠르게 공급하지만 혈당을 천천히 올립니다. 또한 꿀은 단순히 당분만 포함한 것이 아니라 비타민, 미네랄, 항산화 성분 등 다양한 영양소가 함유되어 있어 설탕과 달리 건강에 긍정적인 영향을 미칩니다. 꿀의 항산화 성분은 혈당 수치를 안정적으로 조절하며 인슐린 저항성을 감소시키는 데 도움을 줍니다. 이는 당뇨 환자의 심혈관 질환 예방에도 기여할 수 있습니다. 연구에 따르면 꿀을 적절히 섭취하면 인슐린 분비를 촉진하고 체내 염증을 완화해 혈당 조절에 유익한 영향을 미칩니다. 특히 꿀에 포함된 미량 영양소와 플라보노이드는 혈관 건강을 유지하고 당뇨로 인한 합병증 위험을 낮추는 데 효과적입니다. 물론 꿀은 당분이 포함된 식품이기 때문에 과도한 섭취는 피해야 합니다. 하루에 한두 스푼 정도로 제한하는 것이 적절하며 꿀을 섭취할 때는 다른 단 음식을 줄이는 것이 좋습니다. 꿀은 일반 설탕에 비해 혈당 상승 속도가 느리고 인슐린 부담을 덜어주지만 섭취량을 관리하지 않으면 혈당에 부정적인 영향을 미칠 수 있습니다. 꿀은 설탕의 대체제로도 훌륭하며 따뜻한 물이나 차에 넣어 마시거나 요리에 활용하면 천연 단맛을 즐기면서도 건강을 지킬 수 있습니다. 꾸준히 적절한 양의 꿀을 섭취하면 피로 회복과 면역력 증진에도 도움을 줄 수 있습니다. 단, 당뇨 환자는 섭취 전 의료 전문가와 상담하여 적합한 섭취 방법을 확인하는 것이 중요합니다. 꿀은 적정량 섭취 시 단맛과 영양을 동시에 누릴 수 있는 자연의 선물입니다. 혈관과 면역력을 지키는 꿀의 효능. 꿀은 혈관 건강과 면역력을 동시에 강화하는 자연의 슈퍼푸드로 알려져 있습니다. 꿀 속에 포함된 플라보노이드와 폴리페놀 같은 강력한 항산화 성분은 혈관 내 염증을 줄이고 나쁜 LDL 콜레스테롤 수치를 낮추며 동맥경화를 예방하는 데 도움을 줍니다. 연구에 따르면 꿀은 혈압을 안정화하고 혈관의 탄력을 유지하며 심혈관 질환의 위험을 줄이는 데 기여합니다. 특히 꿀 속의 칼륨은 체내 나트륨 배출을 촉진하여 혈압을 낮추고 심장 건강을 보호합니다. 이러한 효능 덕분에 꾸준히 꿀을 섭취하면 심장과 혈관을 튼튼하게 유지할 수 있습니다. 꿀은 면역력 강화에도 탁월한 효과를 발휘합니다. 꿀에는 비타민 C, 아연, 셀레늄 등 면역 체계를 강화하는 영양소가 풍부하게 함유되어 있습니다. 항산화 및 항균 성분은 체내 염증을 억제하고 바이러스와 유해균의 성장을 차단해 감염으로부터 신체를 보호합니다. 특히 마누카 꿀과 같은 고품질의 꿀은 강력한 항균력을 가지고 있어 감기와 같은 질환을 예방하고 상처 치유를 돕는 데도 효과적입니다. 또한 꿀은 세포 재생과 회복을 촉진하는 데 도움을 줍니다. 꿀을 꾸준히 섭취하면 몸속 활성산소를 제거하고 노화를 늦추며 전반적인 건강 상태를 개선할 수 있습니다. 면역력이 약하거나 잦은 피로를 느끼는 사람에게는 꿀 한 스푼이 자연 에너지원이 될 수 있습니다. 적절한 양의 꿀을 섭취하면 혈관과 면역 체계가 동시에 강화되는 효과를 볼 수 있습니다. 하루 한두 스푼 정도 꿀을 섭취하는 습관을 들이면 건강을 지키는데 큰 도움을 줄 것입니다. 특히 천연 꿀을 선택하고 꾸준히 섭취한다면 혈관과 면역력을 한층 더 강화할 수 있습니다. 꿀은 단순한 감미료가 아니라 신체를 지키는 강력한 자연의 선물입니다. 꿀 섭취 시 주의할 점. 꿀은 건강에 유익하지만 섭취 시 주의해야 할 점도 있습니다. 우선 만 1세 미만의 아기에게는 꿀을 절대 주지 않아야 합니다. 꿀에 포함된 클로스트리디움 보툴리눔 포자가 아기의 미숙한 면역 체계에서 독소를 생성해 심각한 건강 문제를 유발할 수 있기 때문입니다. 또한 꿀은 천연 당분이 풍부하므로 과다 섭취하면 혈당이 상승하고 체중 증가로 이어질 수 있습니다. 성인의 경우 하루 한두 스푼 정도가 적당하며 당뇨병 환자는 섭취 전 전문가와 상담이 필요합니다. 꿀을 보관할 때는 직사광선을 피하고 서늘하고 건조한 곳에 보관해야 하며 금속 도구를 사용하면 산화될 수 있으니 나무나 플라스틱 도구를 사용하는 것이 좋습니다. 또한 열에 의해 꿀의 일부 유익 성분이 파괴될 수 있으므로 너무 뜨거운 음료나 조리에 사용하는 것을 피하는 것이 좋습니다. 적절한 방법으로 섭취해 꿀의 효능을 최대한 활용하세요. 꿀과 함께 먹으면 보약이 되는 음식. 꿀은 그 자체로도 뛰어난 효능을 가진 천연식품이지만 특정 음식과 조합하면 그 효과가 배가 되어 건강에 더 큰 도움을 줍니다. 우유, 계피, 생강, 무, 마늘과 같은 음식은 꿀과 만나 면역력 강화, 피로회복, 혈액순환 개선 등 다양한 건강 혜택을 제공합니다. 이러한 조합을 통해 꿀의 효능을 극대화하는 방법을 살펴보겠습니다. 우유와 꿀 불면증 완화와 골다공증 예방. 따뜻한 우유에 꿀을 섞어 마시면 불면증 완화와 골다공증 예방에 탁월한 효과를 얻을 수 있습니다. 우유에는 트립토판이라는 아미노산이 들어있어 세로토닌으로 변환되며 이 세로토닌은 행복 호르몬으로 알려져 기분을 안정시키고 수면을 유도합니다. 여기에 꿀이 더해지면 트립토판의 체내 흡수율이 높아지고 세로토닌에서 멜라토닌으로의 전환을 도와 숙면을 촉진합니다. 또한 우유에 포함된 칼슘과 꿀의 비타민 D 성분이 결합하면 뼈 건강을 유지하고 골다공증 예방에 도움을 줍니다. 특히 잠들기 전 따뜻한 우유와 꿀 한 스푼을 섞어 마시는 것은 몸을 이완시키고 수면의 질을 높이는 데 효과적입니다. 계피와 꿀 관절염 완화와 혈액순환 개선.
계피와 꿀은 관절염 완화와 혈액순환 개선에 큰 도움을 줍니다. 계피는 따뜻한 성질을 가지고 있어 몸을 데워주고 혈액순환을 촉진하는 효과가 있습니다. 특히 계피의 항염증 성분은 관절염으로 인한 염증과 통증을 완화하는 데 탁월합니다. 덴마크의 한 연구에서는 계피와 꿀을 함께 섭취한 관절염 환자들이 통증이 현저히 줄어들었다는 결과가 발표되었습니다. 계피가 혈액순환을 개선해 관절 부위로의 혈류를 증가시키고 꿀의 항산화 성분이 세포 재생과 염증 억제에 기여하면서 두 성분의 조합은 건강한 관절을 유지하는 데 효과적입니다. 계피가루 반 티스푼을 따뜻한 물에 타고 꿀을 한 스푼 넣어 마시면 관절 건강과 혈액순환을 동시에 개선할 수 있습니다. 생강과 꿀 기침 완화와 면역력 강화. 생강과 꿀의 조합은 기침과 가래를 완화하고 면역력을 높이는 데 탁월한 효과를 발휘합니다. 생강은 따뜻한 성질로 몸의 체온을 올려주며 호흡기 점막을 진정시키고 염증을 줄이는 효능이 있습니다. 생강청에 꿀을 섞으면 기침을 완화하고 호흡기를 촉촉하게 만들어 만성기침에 특히 효과적입니다. 꿀은 강력한 항균 작용으로 세균과 바이러스를 억제하고 생강의 진정 효과를 강화해 면역력을 높입니다. 아침에 따뜻한 물에 꿀과 생강청 한 스푼을 넣어 마시면 체온 상승과 혈액순환이 촉진되어 감기 예방에도 효과적입니다. 무와 꿀 폐와 기관지 건강. 무와 꿀은 폐와 기관지 건강을 지키고 감기와 호흡기 질환 예방에 매우 유익합니다. 무에 포함된 신나린 성분은 항염 작용과 함께 기관지 점막을 보호하고 가래를 묽게 만들어 기침을 완화합니다. 특히 꿀과 함께 섭취하면 면역력을 높이고 감염 예방 효과가 더욱 강화됩니다. 물을 채 썰어 꿀에 재워두면 숙성 과정에서 유효 성분이 배가 되어 감기에 걸렸을 때 기침과 가래를 완화하는 자연 치료제가 됩니다. 무와 꿀의 조합은 폐를 튼튼하게 하고 호흡기를 깨끗하게 유지하는 데 효과적이므로 겨울철 감기 예방에 적극 활용할 수 있습니다. 마늘과 꿀 피로 회복과 면역력 강화. 마늘을 꿀에 재우면 피로 회복과 면역력 강화에 탁월한 효과를 발휘하는 건강식품이 됩니다. 마늘은 알리신이라는 강력한 항균 성분을 포함하고 있어 면역 체계를 강화하고 피로를 빠르게 회복하는 데 도움을 줍니다. 꿀과 마늘을 함께 섭취하면 마늘 특유의 자극적인 맛이 줄어들고 꿀의 항염 효과와 결합해 항산화 작용이 강화됩니다. 또한 마늘의 알리신이 꿀의 비타민과 만나 강력한 피로 회복 물질인 알리티아민을 생성합니다. 찐 마늘을 꿀에 재워 하루 5쪽 정도 섭취하면 면역력을 높이고 활력을 되찾을 수 있습니다. 진짜 꿀을 고르는 팁. 꿀을 구매할 때는 성분표를 꼼꼼히 확인하세요. 탄소동 유원소 비율이 낮을수록 천연 벌꿀일 가능성이 높습니다. 숙성꿀은 영양 성분이 더 풍부하니 완숙꿀을 선택하는 것도 좋은 방법입니다. 여러분, 꿀은 단순히 달콤한 음식이 아닙니다. 섭취 방법에 따라 꿀은 면역력 강화, 심혈관, 건강, 항암 효과 등 다양한 효능을 발휘하는 자연의 보약이 됩니다. 자기 전에 꿀 한 스푼으로 건강을 지키고 몸의 회복력을 높여보세요. 영상이 유익하셨다면 구독과 좋아요를 눌러주시고 주변 분들과도 공유해주세요. 오늘도 건강한 하루 되시길 바랍니다. 감사합니다.